సో ఉన్నతలు యేసుక్రీస్తున్నాము శుభములు అప్పుడు చూసేవారికి కూడా శుభములు ప్రార్థన ద్వారా ఈ ఆదివారం ప్రారంభించుకున్నాం. పరలోకమందున తండ్రి యేసయ్య పరిశుద్ధాత్మ దేవ నీకే స్తోత్రాలు తండ్రి. నిశ్చయంగా ప్రభువా మరి సహవాసమును థ్యాంక్యూలో మరి సహవాసమును నీవు థ్యాంక్యూలో నీ నూతన అభిషేకము చేత నింపి ఆరాధిస్తుండగా నూతన మహిమ నూతన ప్రభావము చేత నింపి గొప్పగా ఆరాధించే కృపను మాకు ఇస్తుంది. నీకు వందన వాక్యం ద్వారా మాతో మాట్లాడుతున్నది ప్రభా, ప్రార్థనలో మాకు సహాయం చేస్తున్నది. ఈ సహవాసం అంతటిలో తోడుగా ఉంటున్నాం. ఇక్కడికి ఎవరైతే రాబోతున్నారో ప్రభు వారందరినీ క్షేమంగా తీసుకొచ్చి వారి జీవితాల్లో గొప్ప మేలు గొప్ప సహాయాన్ని ఎవరైతే ప్రభు ఫేస్బుక్లో పెట్టినారో వారి జీవితాల్లో కూడా గొప్ప మేలు సహాయాన్ని సమాధానాన్ని నువ్వు కలుగజేస్తున్నావు. నీకు నా జరగడ యేసుక్రీస్తున్నాము ప్రార్థిస్తున్నాము. నన్ను పిలచిన దేవా, నన్ను ముట్టిన ప్రభువా, నీవు లేనిదే నేను లేనయా. నన్ను పిలచిన దేవా, నన్ను ముట్టిన ప్రభువా, నీవు లేనిదే నేను లేనయా. నే జీవించునది కృప, ఎదుగించునది నీ కృప, హెచ్చించునది నీ కృప మాత్రమే. నే జీవించునది కృప, ఎదుగించునది నీ కృప, హెచ్చించునది నీ కృప మాత్రమే. నీ కృపయే కావలను, నీ కృపయే చాలు. నీ కృప లేకుంటేనే నేనేమీ లేనయ్యా యేసయ్యా. నీ కృపయే కావలను, నీ కృపయే చాలు. నీ కృప లేకుంటేనే నేనేమీ లేనయ్యా యేసయ్యా. ఒంటరిగా ఏడ్చినప్పుడు ఓదార్చువారు లేరు, త్రొట్టిల్లి నడచినప్పుడు ఆదుకొన్నవారు లేరు. ఒంటరిగా ఏడ్చినప్పుడు ఓదార్చువారు లేరు, త్రొట్టిల్లి నడచినప్పుడు ఆదుకొన్నవారు లేరు. బిగ్గరగా ఏడ్చినప్పుడు కన్నీరు తుడిచే కృప, బిగ్గరగా ఏడ్చినప్పుడు కన్నీరు తుడిచే కృప. నీ కృప లేకుంటేనే నేను లేను, నీ కృప లేకుంటేనే నేను లేను. నీ కృపయే కావలను, నీ కృపయే చాలు. నీ కృప లేకుంటేనే నేనేమీ లేనయ్యా యేసయ్యా. నేనని చెప్పుటకు నాకేమి లేదు, సామర్థ్యం అనుటకు నాకని ఏమి లేదు. నేనని చెప్పుటకు నాకేమి లేదు, సామర్థ్యం అనుటకు నాకని ఏమి లేదు. అర్హత లేని నన్ను హెచ్చించినది కృప, అర్హత లేని నన్ను హెచ్చించినది కృప. నీ కృప లేకుంటేనే నేను లేను, నీ కృప లేకుంటేనే నేమి లేను. నీ కృపయే కావలను, నీ కృపయే చాలు. నీ కృప లేకుంటేనే నేనేమీ లేనయ్యా యేసయ్యా. నిన్ను పోలిన వారెవరు, మేలు చేయు దేవుడవు, నిన్నే నమ్మితి నా దేవా. నిన్ను పోలిన వారెవరు, మేలు చేయు దేవుడవు, నిన్నే నమ్మితి నా దేవా. నిన్నే నా జీవితమునకు ఆధారము చేసుకుంటిని, నీవు లేని జీవితమంతా
వ్యర్థముగా పోవునయ్యా. నిన్నే నా జీవితమునకు ఆధారము చేసుకొంటిని. నీవు లేని జీవితమంతా వ్యర్థముగా పోవునయ్యా. ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన, ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన. కృంగి ఉన్న నన్ను చూచి కన్నీటిని తుడిచితివయ్యా. కంటి పాప వాలే కాచి కరుణతో నడిపితివయ్యా. కృంగి ఉన్న నన్ను చూచి కన్నీటిని తుడిచితివయ్యా. కంటి పాప వాలే కాచి కరుణతో నడిపితివయ్యా. ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన, ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన. మరణపు మార్గమందు నడచిన వేళయందు వైద్యునిగా వచ్చి నాకు మరో జన్మనిచ్చితివయ్యా. మరణపు మార్గమందు నడచిన వేళయందు వైద్యునిగా వచ్చి నాకు మరో జన్మనిచ్చితివయ్యా. ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన, ఎల్ షదాయ్ ఆరాధన, ఎలోహిం ఆరాధన, అడోనాయ్ ఆరాధన, యేషువా ఆరాధన. నీ పిలుపు వలన నేను నశించిపోలేదు. నీ ప్రేమ ఎన్నడు నన్ను విడువాలేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను. నీ ప్రేమకు సాటి లేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను. నీ ప్రేమకు సాటి లేదు. నశించుటకెందరో వేచియున్నను. నశింపని నీ పిలుపు నన్ను కాపాడెను. ద్రోహము నిందల మధ్యలో నే నడచినను. నీ నిర్మల హస్తము నన్ను భరించెను. యజమానుడా నయజమానుడా, నన్ను పిలచిన యజమానుడా. యజమానుడా నయజమానుడా, నన్ను నడిపించే యజమానుడా. నీ పిలుపు వలన నేను నశించిపోలేదు. నీ ప్రేమ ఎన్నడు నన్ను విడువాలేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను. నీ ప్రేమకు సాటి లేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను. నీ ప్రేమకు సాటి లేదు. మనుషులు మూసిన తలుపులు కొన్నైనను మాకే నీవు తెరచినవి అనేకములు. మనోవేదనతో నేను కృంగి ఉన్నను. నన్ను వెంటాడి నీ సేవను చేసితివి. నా ఆధారమా నా దైవమా, పిలచిన ఈ పిలుపునకు కారణమా. నా దైవమా నా ఆధారమా, పిలచిన ఈ పిలుపునకు కారణమా. నీ పిలుపు వలన నేను నశించిపోలేదు. నీ ప్రేమ ఎన్నడు నన్ను విడువాలేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను. నీ ప్రేమకు సాటి లేదు.
కృప కాచుట వలన జీవిస్తున్నాను, నీ ప్రేమకు సాటి లేదు. పిలచిన నీవు నిజమైన వాడవు, నన్ను హెచ్చించే ఆలోచన గలవాడవు. ఏదేమైనను కొనసాగించితివి, నీపై ఆధారపడుటకు అర్హుడవు. నిన్ను నమ్మెదను, వెంబడింతును, చిరకాలము సేవింతును. నిన్ను నమ్మెదను, వెంబడింతును, చిరకాలము సేవింతును. నీ పిలుపు వలన నేను నశించిపోలేదు, నీ ప్రేమయనను నన్ను విడువాలేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను, నీ ప్రేమకు సాటి లేదు. నీ కృప కాచుట వలన జీవిస్తున్నాను, నీ ప్రేమకు సాటి లేదు. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా, నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా. ఘోర పాపినైనా నేను నీకు దూరంగా పారిపోగా. ఘోర పాపినైనా నేను నీకు దూరంగా పారిపోగా. నీ ప్రేమతో నన్ను క్షమించి నన్ను చేర్చుకున్నావయ్యా. నీ ప్రేమతో నన్ను క్షమించి నన్ను చేర్చుకున్నావయ్యా. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా. నీవు లేకుండా నేను ఈ లోకంలో బతకాలేనయ్యా. నీవు లేకుండా నేను ఈ లోకంలో బ్రతకాలేనయ్యా. నీతో కూడా ఈ లోకం నుండి పరలోకం చేరదనేసయ్యా. నీతో కూడా ఈ లోకం నుండి పరలోకం చేరదనేసయ్యా. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. ఎంత మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా. ఎంత మంచి దేవుడవేసయ్యా. నీవు లేకుండా నాకున్న వారందరూ నన్ను విడచిపోయినను.
మంచి దేవుడవయ్యా, నీవెంత మంచి దేవుడవేసయ్యా, ఎంత మంచి దేవుడవయ్యా, ఎంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా, ఎంత మంచి దేవుడవేసయ్యా. నా చింతలన్నీ తీరేనయ్యా నిన్ను చేరగా, ఎంత మంచి దేవుడవేసయ్యా. హల్లెలూయా. ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా. నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే, నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే. యేసయ్యా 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 యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా. నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే, నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే. యేసయ్యా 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 యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా. నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే, నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే. యేసయ్యా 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 యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా. పాపపు ఊబిలో నే పడి ఉండగా, నా దోషములే నన్ను తరుముచుండగా, పాపపు ఊబిలో నే పడి ఉండగా, నా దోషములే నన్ను తరుముచుండగా, ఊరంతా వెలివేసినా, ఆప్తులంతా దూషించినా, ఊరంతా వెలివేసినా, ఆప్తులంతా దూషించినా, షాలోము అని ధరికి చేరావయ్యా, శాశ్వత జీవము నిచ్చావయ్యా, షాలోము అని ధరికి చేరావయ్యా, శాశ్వత జీవము నిచ్చావయ్యా. యేసయ్యా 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 యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత
పట్టుకుంటివే, నీ అరచేతిలో నన్ను చెక్కుకుంటివే, నీ హృదయంలో నన్ను భద్రపరచుకుంటివే. యేసయ్యా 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 యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు ఏది యేసయ్యా, ఎంత గొప్ప ప్రేమ యేసయ్యా, ఎంత జాలి మనసు నీది యేసయ్యా. కంటి పాపను కాయురేపలా నన్ను కాచెడి యేసయ్యా, చంటి పాపను సాకువమ్మలా దాచెడి మాయ్యా, నీవేగా తోడుగా నీడగా, నీతోనే నేను జీవించు, నీకన్నా మిన్నగా ఎవరయ్యా, నాకు నీవే చాలయ్యా, నాకు నీవే చాలయ్యా. దంభములేని మత్సరపడని ప్రేమ చూపించినావు, దీర్ఘకాలం సహనము చూపే ప్రేమ నేర్పించినావు. ఇది ఎవరు చూపించని ప్రేమ, ఇది లాభము ఆశించని ప్రేమ, ఇది ఎవరు ఎడబాపని ప్రేమ, ఇది మరణము వరకు కరుణను చూపిన ప్రేమ. కంటి పాపను కాయురేపలా నన్ను కాచెడి యేసయ్యా, చంటి పాపను సాకువమ్మలా దాచెడి మాయ్యా, దీర్ఘకాలం సహనము చూపే ప్రేమ నేర్పించినావు, ఇది ఎవరు చూపించని ప్రేమ, ఇది లాభము ఆశించని ప్రేమ, ఇది ఎవరు ఎడబాపని ప్రేమ, ఇది మరణము వరకు కరుణను చూపిన ప్రేమ. కంటి పాపను కాయురేపలా నన్ను కాచెడి యేసయ్యా, చంటి పాపను సాకువమ్మలా దాచెడి మాయ్యా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. యేసయ్యా నీ ప్రేమకు స్తోత్రము, యేసయ్యా నీ కృపకై వందనం, యేసయ్యా నీ ప్రేమకు స్తోత్రము, యేసయ్యా నీ కృపకై వందనం. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. నీ ప్రేమ ధారలు
నన్ను తాకిన వేళ నా స్థితి మారేను యేసయ్యా. నీ ప్రేమతో నన్ను నింపిన వేళ నూతనమాయేను బ్రతుకయ్యా. నీ ప్రేమధారలు నన్ను తాకిన వేళ నా స్థితి మారేను యేసయ్యా. నీ ప్రేమతో నన్ను నింపిన వేళ నూతనమాయేను బ్రతుకయ్యా. ఎండిపోయిన నన్ను నీ జీవముతో జీవింపజేశావు. ఆశ్రయమెరుగని నన్ను నీ రెక్కల చాటున భద్రపరిచావు. ఎండిపోయిన నన్ను నీ జీవముతో జీవింపజేశావు. ఆశ్రయమెరుగని నన్ను నీ రెక్కల చాటున భద్రపరిచావు. మార్గము ఎరుగక నేనున్న వేళలో, మార్గము ఎరుగక నేనున్న వేళలో నాకు మార్గం సత్యం జీవం నీవై నన్ను నడిపించావు. నాకు మార్గం సత్యం జీవం నీవై నన్ను నడిపించావు. యేసయ్యా నీ ప్రేమకు స్తోత్రము. యేసయ్యా నీ కృపకై వందనం. యేసయ్యా నీ ప్రేమకు స్తోత్రము. యేసయ్యా నీ కృపకై వందనం. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. అలసిపోయిన నన్ను నీ ఆత్మచేత ఆదరించావు. కలత చెందిన నన్ను నీ వాక్యముతో నన్ను బలపరిచావు. అలసిపోయిన నన్ను నీ ఆత్మచేత ఆదరించావు. కలత చెందిన నన్ను నీ వాక్యముతో నన్ను బలపరిచావు. ఏం చేయాలో తెలియని స్థితిలో, ఏం చేయాలో తెలియని స్థితిలో నాకు మార్గం సత్యం జీవం నీవై నన్ను నడిపించావు. నాకు మార్గం సత్యం జీవం నీవై నన్ను నడిపించావు. యేసయ్యా నీ ప్రేమకు స్తోత్రము. యేసయ్యా నీ కృపకై వందనం. యేసయ్యా నీ ప్రేమకు స్తోత్రము. యేసయ్యా నీ కృపకై వందనం. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. ఎడారిలో సెలయేరై పారెను నీ ప్రేమ, ఎండిన భూమిలో మొక్కై మొలిచెను యేసు నీ ప్రేమ. హల్లెలూయా, హల్లెలూయా. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్. థ్యాంక్ యూ హోలీ స్పిరిట్. మరి కొద్ది సమయం మనం దేవుని సన్నిధిలో మన ఆరాధిద్దాం, స్తుతిద్దాం. హల్లెలూయా, థ్యాంక్ యూ లార్డ్. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట
మాట వినును. సర్వలోకానాథ సకలం నీవేగా, సర్వలోకారాధ సర్వము నీవేగా, సనుతింతురు అను నిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సర్వలోకానాథ సకలము నీవేగా, సర్వలోకారాజా సర్వము నీవేగా, సనుతింతురు అను నిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. కానాన్ వివాహములో అద్భుతముగా నీటిని ద్రాక్షారసము చేసి, కనలేని అంధులకు చూపు నొసగి, చెవిటి ముగలు బాగు పరచితివి. కానాన్ వివాహములో అద్భుతముగా నీటిని ద్రాక్షారసము చేసి, కనలేని అంధులకు చూపు నొసగి, చెవిటి ముగలు బాగు పరచితివి. నీక సాధ్యమేది లేనే లేదు ఇలలో, ఆశ్చర్యకారుడా గొప్ప దేవుడవు. నీక సాధ్యమేది లేనే లేదు ఇలలో, ఆశ్చర్యకారుడా గొప్ప దేవుడవు. సర్వలోకానాథ సకలం నీవేగా, సర్వలోకారాధ సర్వము నీవేగా, సనుతింతురు అను నిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. మృతుల సహితము జీవింపజేసి, మృతిని గెలచి తిరిగి లేచితివి. నీ రాజ్యములో నీతో వసింప, కొనిపోవ త్వరలో రానుంటివి. మృతుల సహితము జీవింపజేసి, మృతిని గెలచి తిరిగి లేచితివి. నీ రాజ్యములో నీతో వసింప, కొనిపోవ త్వరలో రానుంటివి. నీక సాధ్యమేది లేనే లేదు ఇలలో, ఆశ్చర్యకారుడా గొప్ప దేవుడవు. నీక సాధ్యమేది లేనే లేదు ఇలలో, ఆశ్చర్యకారుడా గొప్ప దేవుడవు. సర్వలోకానాథ సర్వము నీవేగా, సర్వలోకారాధ సర్వము నీవేగా, సనుతింతురు అను నిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట వినును. మృతుల సహితము జీవింపజేసి, మృతిని గెలచి తిరిగి లేచితివి. నీ రాజ్యములో నీతో వసింప, కొనిపోవ త్వరలో రానుంటివి. మృతుల సహితము జీవింపజేసి, మృతిని గెలచి తిరిగి లేచితివి. నీ రాజ్యములో నీతో వసింప, కొనిపోవ త్వరలో రానుంటివి. నీక సాధ్యమేది లేనే లేదు ఇలలో, ఆశ్చర్యకారుడా గొప్ప
దేవుడవు, నీక సాధ్యమేది లేనే లేదు ఇలలో. ఆశ్చర్యకారుడా గొప్ప దేవుడవు, సర్వలోకానాథ సకలం నీవేగా. సర్వలోకానాథ సర్వము నీవేగా. సర్వతింతురు అను నిత్యము. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట విను. సృష్టికర్త యేసుదేవా, సర్వలోకం నీ మాట విను. నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు, నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు వందనం యేసయ్యా, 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 వందనం యేసయ్యా. నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు, నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు వందనం యేసయ్యా, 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 వందనం యేసయ్యా. బలహీనుడనైన నన్ను నీవెంతగానో బలపరచావు. యేసు మహిమైశ్వర్యములో ప్రతి అవసరములు తీర్చావు. ఏ పాటి వాడనని నేను, నన్నెంతగానో బలపరచావు. క్రీస్తు మహిమైశ్వర్యములో ప్రతి అవసరములు తీర్చావు. వందనం యేసయ్యా, వందనం యేసయ్యా, వందనం యేసయ్యా, వందనం యేసయ్యా. ఏ పాటి వాడనని నేను, నన్నెంతగానో ప్రేమించావు. అంచలంచలుగా హెచ్చించి నన్నెంతగానో దీవించావు. ఏ పాటి వాడనని నేను, నన్నెంతగానో ప్రేమించావు. అంచలంచలుగా హెచ్చించి నన్నెంతగానో దీవించావు. వందనం యేసయ్యా, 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 వందనం యేసయ్యా. Thank you, Jesus. Thank you, Lord. Thank you, Lord. Thank you, Jesus. Hallelujah. Hallelujah. Thank you, Jesus.
Jesus. Hallelujah. శోకపు లోయలలో కష్టాల కడగల్లలో కడలేని కడలిలో నిరాశ నిస్పృహలో శోకపు లోయలలో కష్టాల కడగల్లలో కడలేని కడలిలో నిరాశ నిస్పృహలో అర్థమే కాని జీవితం ఇక వ్యర్థమని నేననుకొనగా అర్థమే కాని జీవితం ఇక వ్యర్థమని నేననుకొనగా కృపా కనికరము గల దేవా నా కష్టాల కడలిని దాటించితివి కృపా కనికరము గల దేవా నా కష్టాల కడలిని దాటించితివి ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ యేసయ్యా నీ ప్రేమానురాగం నన్ను కాయును ప్రతిక్షణం యేసయ్యా నీ ప్రేమానురాగం నన్ను కాయును అనుక్షణం ఎడబాయని నీ కృపా విశ్వాస పోరాటంలో ఎదురాయ శోధనలు లోకాశల అలజడిలో సడలితి విశ్వాసములో విశ్వాస పోరాటంలో ఎదురాయ శోధనలు లోకాశల అలజడిలో సడలితి విశ్వాసములో దుష్టుల క్షేమమునే చూచి ఇక నీతి వ్యర్థమని అనుకొనగా దుష్టుల క్షేమమునే చూచి ఇక నీతి వ్యర్థమని అనుకొనగా కృపా కనికరము గల దేవా నా కష్టాల కడలిని దాటించితివి కృపా కనికరము గల దేవా నా కష్టాల కడలిని దాటించితివి ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ యేసయ్యా నీ ప్రేమానురాగం నన్ను కాయును అనుక్షణం యేసయ్యా నీ ప్రేమానురాగం నన్ను కాయును అనుక్షణం ఎడబాయని నీ కృపా నీ సేవలో ఎదురైనా ఎన్నో సమస్యలలో నా బలమును చూచుకొని నిరాశ చెందితిని నీ సేవలో ఎదురైనా ఎన్నో సమస్యలలో నా బలమును చూచుకొని నిరాశ చెందితిని భారమైన ఈ సేవను ఇక చేయలేనని అనుకొనగా భారమైన ఈ సేవను ఇక చేయలేనని అనుకొనగా ప్రధాన యాజకుడా యేసు నీ అనుభవాలతో బలపరచితివి ప్రధాన యాజకుడా యేసు నీ అనుభవాలతో బలపరచితివి ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ ఎడబాయని నీ కృపా నన్ను విడువదు ఎన్నటికీ యేసయ్యా నీ ప్రేమానురాగం కాయును ప్రతిక్షణం యేసయ్యా నీ ప్రేమానురాగం
నన్ను కాయును అనుక్షణం. హల్లెలూయా. సందరం కూడా మరి మన జీవితాల్లో దేవుడు మరి ఎన్నో గొప్ప మేలు చేశాడు. ఆ మేల నిమిత్తమై దేవుణ్ణి మరి స్తుతిద్దాం, కనపరుద్దాం, ఆరాధిద్దాం. మన జీవితంలో ఏది ఉన్నా అది దేవుడి కృప వల్లనే, అది దేవుడి సహాయం వల్లనే. ఈరోజు నీకు ఆహారం ఉంది, వస్త్రం ఉంది, నివాసం ఉంది, వాహనం ఉంది. హల్లెలూయా. తల్లిదండ్రులు, అన్నదమ్ములు, అక్కచెల్లెలు, బంధువులు, మరి ముఖ్యంగా ఈ సహవాసం. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. మరి సేవ, థ్యాంక్ యూ జీసస్ మైటీ హోలీ స్పిరిట్. మరి వాటన్నిటి నిమిత్తమై దేవుడికి కృతజ్ఞత చెల్లిద్దాం. ప్రభువానికి స్తోత్రాలు. ఇచ్చిన ఆహారం నిమిత్తమై నీకు వందనాలు, ఇచ్చిన వస్త్రాల నిమిత్తమై నీకు వందనాలు, ఇచ్చిన ప్రభువా వాహనాల నిమిత్తమై నీకు వందనాలు, ఇచ్చిన ప్రభువా నివాసం నిమిత్తమై వందనాలు, ఇచ్చిన ప్రభువా తల్లిదండ్రులను బట్టి, అన్నదమ్ములను బట్టి, అక్కజలను బట్టి, అవును యేసయ్య, భర్తను బట్టి, భార్యను బట్టి, పిల్లల్ని బట్టి, చదువులను బట్టి, ఉద్యోగాలను బట్టి, వ్యాపారాలను బట్టి, ఇదిగో మార్గాల్లో వస్తుండగా వెళ్తున్న కూడా కాపాడిన దేవా. ఆర్థిక సమస్యల్లో ఉన్నప్పుడు, అప్పుల్లో ఉన్నప్పుడు, బలహీనతల్లో ఉన్నప్పుడు, అస్వస్థలో ఉన్నప్పుడు, అనారోగ్యంలో ఉన్నప్పుడు మాకు సమయానుకూలమైన సహాయాన్ని అందించిన దేవా. భయపడుతూ ఉన్నప్పుడు ప్రభా, వెనుదిరుగుతూ ఉన్నప్పుడు, నిరాశలో ఉన్నప్పుడు, నిస్పృహలో ఉన్నప్పుడు ప్రభా, ఇక మా జీవితం ఇక మేము బ్రతకలేని స్థితిలో ఉన్నప్పుడు మమ్మల్ని లేవనెత్తి కాపాడి ధైర్యపరిచి బలపరిచి ఆ బలహీనమైన సమయాల్లో నుండి బలము కలిగిన సమయాల్లో తీసుకొని వచ్చిన దేవా నీకు స్తోత్రాలు తండ్రి. ప్రభా, సేవ నిమిత్తమై నీకు వందనాలు. అవును దేవా, థ్యాంక్ యూ లార్డ్. మొదట మీరు కొద్దిగా మరి ఆరంభమైన తుదకు మహాభివృద్ధి చెందిన దేవా. మరి సంఘం ప్రభా, ఇదిగో మరి థ్యాంక్ యూ లార్డ్. మరి ఫిజికల్ గ్యాదరింగ్ ఒక హాల్లో థ్యాంక్ యూ లార్డ్ మరి పెట్టే కృపను మాకు ఇచ్చిన దేవా. థ్యాంక్ యూ లార్డ్. మరొక సంవత్సరం తర్వాత మరి ఇలా మేము ఆరంభించగలిగాం. థ్యాంక్ యూ లార్డ్. దానికి నీకే ఘనత, నీకే మహిమ, నీకే ప్రభావం. లేని వాటిని ఉన్న వాటిగా చేసే దేవుడు, సమస్తము సాధ్యము చేసే దేవుడు ప్రభా. ఇదిగో ఈ పట్టణంలోనే మరి సంఘము, ఎందుకంటే మా సంఘాన్ని వాగ్దానం ఇచ్చావు తండ్రి. థ్యాంక్ యూ లార్డ్. ఈ సంఘం ఒక దేశముగా మారుస్తున్నావు దేవా. మరి పట్టణంలోనే మరి అతి పెద్ద సంఘముగా ఈ సంఘమును విస్తరింపజేయబోతున్నందుకు, వ్యాపింపజేయబోతున్నందుకు అవును దేవా. ఇదిగో థ్యాంక్ యూ లార్డ్. మరి సంఘము ఆరంభమవులాగున ఈ సంవత్సరంలో మొదటి నెలలో ఆరంభించే కృపనిచ్చిన దేవా నీకు స్తోత్రాలు తండ్రి. థ్యాంక్ యూ లార్డ్. మరి ఇంతవరకు ఎన్నో అద్భుతాలైన ఆశ్చర్యకార్యాలు ఈ సంఘం ద్వారా చేసినందుకు నీకు వందనాలు. ఎంతోమంది స్వస్థపరిచిన దేవా. ఫేస్బుక్లో, యూట్యూబ్లో మరి విదేశాలకు వెళ్ళే కృపను ఎంతోమందికి ఇచ్చావు, విదేశాల ఉద్యోగాలు పొందుకునే కృపను ఎంతోమందికి ఇచ్చావు. మరి ఇక్కడ హైదరాబాద్లో ప్రభావ మరి సాఫ్ట్వేర్ జాబ్ పొందుకునే కృపనిచ్చిన దేవా అవును తండ్రి. ఆ ఫేస్బుక్ లైవ్ ద్వారా, యూట్యూబ్ లైవ్ ద్వారా ఎంతో మందిని విడిపించి విమోచించి క్యాన్సర్తో ఉన్న వారిని సహితము విడిపించిన దేవా నీకు స్తోత్రాలయ్యా. మరి ఈ దినమున ప్రభావ మరి వాక్యంతో మాతో మరి మాట్లాడుతండి, మమ్మల్ని దర్శించండి. నీ వాక్యం ప్రభువులో మరి ఎంతో గొప్పదయ్యా. ప్రభా, మా జీవితాన్ని గొప్పగా మార్చగలదు, మా స్థితిని మార్చగలదు, మా పరిస్థితిని మార్చగలదు, మా హృదయం మార్చగలదు, మా బలహీనతను కూడా బలముగా మార్చగలదు. నిశ్చయంగా ఈ వాక్యం ద్వారా మాకు జీవం ఉంది కనుక, క్షేమం ఉంది కనుక, సమాధానం ఉంది కనుక ఈ వాక్యం ద్వారా మాట్లాడి మనం బలపరిచి స్థిరపరచండి. నా రేడని యేసుక్రీస్తున్నాము ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. నా యేసుక్రీస్తు నామమున ఇక్కడ ఉన్న ప్రతి ఒక్కరికి నా వందనములు, శుభములు. హల్లెలూయా. హల్లెలూయా. Thank you, Lord. Thank you, Jesus. Hallelujah. Thank you, Lord. Thank you, Jesus. So, ఈ రోజు మనము నేర్చుకోబోయే అంశం హల్లెలూయా. థ్యాంక్ యూ లార్డ్. ప్రాస్పరింగ్ సోల్. హల్లెలూయా. ఆత్మలో వర్ధిల్లుట. హల్లెలూయా. అందరూ ఆత్మలో వర్ధిల్లుట చూద్దాం. 3వ యోహాను 1వ అధ్యాయం. హల్లెలూయా. మనము మన ఆత్మలో ఎందుకు వర్ధిల్లాలి? ఇందులో ఆత్మలో వర్ధిల్లితే మన జీవితంలో ఏం జరుగుతుంది అనేది మనం చూద్దాం. 3వ యోహాను రాసిన పత్రిక హల్లెలూయా 1వ అధ్యాయము. Thank you, Jesus, mighty Holy Spirit. 3వ పత్రిక 1వ అధ్యాయము 2వ వచనం. ప్రియుడా, నీ ఆత్మ వర్ధిల్లుచున్న ప్రకారము
నీవు అన్ని విషయములలోనూ వర్ధిల్లుచు సౌఖ్యముగా ఉండవలని హల్లెలూయా ప్రార్థించుచున్నాను. ఏంటంటే ఇక్కడ ఒక వ్యక్తి మరి ఆత్మలో వర్ధిల్లినప్పుడు ఏమవుతుందంట? ఒక వ్యక్తి మరి ఆత్మలో వర్ధిల్లినప్పుడు హల్లెలూయా నీవు అన్ని విషయములలోనూ ప్రియుడా నీ ఆత్మ వర్ధిల్లుచున్న ప్రకారం నీవు అన్ని విషయములలోనూ వర్ధిల్లుచు సౌఖ్యముగా ఉండవాలని ప్రార్థించుచున్నాను. హల్లెలూయా. సో ఇక్కడ వర్ధిల్లాల్సింది మనము శారీరకంగా కాదు, బహిరంగంగా కాదు. మనం ఎక్కడ వర్ధిల్లాలంట? ఆత్మలో వర్ధిల్లాలి. హల్లెలూయా. నీ ఆత్మలో ఏ దర్శనం అయితే ఉంటుందో, నీ ఆత్మలో ఏ ఆలోచనలు అయితే ఉంటాయో, నీ ఆత్మలో ఏ ప్రణాళిక అయితే ఉంటుందో అదే ఏమవుతుంది? బయటికి ప్రత్యక్షమవుతుంది అన్నమాట. హల్లెలూయా. థాంక్యూ లార్డ్. మరి పోయిన సంవత్సరం అంతా కూడా మరి ఆన్లైన్ లేదా మనం మరి గృహంలో చేసుకోవడం జరిగింది. కానీ ఆత్మలో ఏముండదంటే ఒక హాల్ ఉండాలి, ఒక స్థలం ఉండాలి. హల్లెలూయా. దాంట్లో మనము మరి చేసుకోవాలన్న ఆలోచన ఎక్కడ ఉంది? హృదయంలో ఉంది. హల్లెలూయా. థాంక్యూ లార్డ్. ఆ హృదయంలో ఏమైపోయింది? ఇప్పుడు ఒక సంవత్సరం అంతా అది సాధ్యం అవ్వలేదు. ఒక సంవత్సరం అంతా కూడా అలాంటి అవకాశం రాలేదు. మరి ఎన్ని ప్రయత్నాలు చేశాను కానీ ఏ విధంగా అది కుదరలేదు. కానీ మరి హృదయంలో ఉంది కనుక, ఆత్మలో అది వర్ధిల్లింది కనుక నూతన సంవత్సరం రాగానే, జనవరి రాగానే ఏమైపోయింది? ఇక్కడ ఒక హాల్లో మనం తీసుకొని మరి సంఘాన్ని ఆరంభించుకున్నాం. హల్లెలూయా. అందరండి, చిన్నదైనా పెద్దదైనా తక్కువదైనా ఎక్కువదైనా అది ఆరంభమయ్యేది మన ఆత్మలో. హల్లెలూయా. ఆత్మలో ఏదైతే అనుకుంటావో, ఏదైతే ఆత్మలో వర్ధిల్లుతుందో అదేమైపోతుంది? బయటికి ప్రత్యక్షం అవుతుంది అన్నమాట. హల్లెలూయా. థాంక్యూ. అందరండి, నా ఆత్మలో వర్ధిల్లుచున్న ప్రకారము నేను అన్ని విషయాలలో వర్ధిల్లుతాను. హల్లెలూయా. థాంక్యూ లార్డ్. అందరండి, నీ ఆత్మలో ఏదైతే ఉందో అదే బయటికి ఏమవుతుంది? ప్రత్యక్షం అవుతుంది అన్నమాట. హల్లెలూయా. చూద్దాము. మరి అంటే మన ఆత్మలో ఉన్నదానికి మనం చేసేదానికి కొంత అనేది ఉండదు. హల్లెలూయా. థాంక్యూ లార్డ్. అరే ఆత్మలో నీకు థాంక్యూ జీసస్, ఆత్మలో నీకు హల్లెలూయా 1 కోటి రూపాయలు సంపాదించాలని ఉంది, లేదా ఒక బెంజ్ కారు కొనుక్కోవాలని ఉంది. ఎక్కడ? నీ ఆత్మలో. హల్లెలూయా. కానీ నీ వృత్తి ఏంది? నీ చిన్న పని 10,000 కూడా సంపాదించలేని స్థితి, 1,00,000 రూపాయలు కూడా సంపాదించలేని స్థితి. హల్లెలూయా. మరి బయట చూస్తేనేమో నీ స్థితి తక్కువగా ఉంది, హృదయంలోనేమో నీ స్థితి ఏ విధంగా ఉంది? ఘనంగా ఉంది. హల్లెలూయా. బయట చూస్తే తక్కువ స్థితి, నీ హృదయంలో నీ ఆత్మలో చూస్తే గొప్ప స్థితి. హల్లెలూయా. మరి ఎప్పుడు నీ ఆత్మలో ఉన్నది బయటికి వస్తుందంటే ఈ తక్కువ స్థితి, అంటే నీకు కనిపిస్తున్న తక్కువ స్థితిని ఏం ఓవర్టేక్ చేయాలి? హల్లెలూయా. నీ ఆత్మలో ఉన్న ఆ ఆలోచన ఎప్పుడైతే ఓవర్టేక్ చేసేస్తే నువ్వే స్థితిలో ఉన్నా సరే ఖచ్చితంగా ఆ పెంచుకొని కొనుక్కోగలుగుతావు. హల్లెలూయా. థాంక్యూ లార్డ్. ఒక విశాలమైన గృహాన్ని పొందుకోగలుగుతాం, ఆ 1 కోటి రూపాయలని సంపాదించగలుగుతాం. హల్లెలూయా. థాంక్యూ లార్డ్. అందరండి, థాంక్యూ జీసస్. నా గొప్ప ఆశీర్వాదానికి నా తక్కువ స్థితి అడ్డుగా ఉంటాడు. హల్లెలూయా. మనం చేయాల్సింది ఏంటంటే నీ హృదయంలో ఏదైతే ఒక ఆలోచన వస్తుందో, ఒక దర్శనం అనేది నీ హృదయంలో ఉందో, ఆ దర్శనంతో బలం పొందుకొని ఏం చేయాలి? నువ్వు నీ తక్కువ స్థితిని అధిగమించేయాలి. హల్లెలూయా. థాంక్యూ లార్డ్. మరి నువ్వు తక్కువ స్థితిలో ఉన్నప్పుడు, ఏమీ లేని స్థితిలో ఉన్నప్పుడు ఎవరైనా నిన్ను ఎంకరేజ్ చేస్తారా? హల్లెలూయా. ఎవరు ఎంకరేజ్ చేయరు. నువ్వు ఎవరికైనా చెప్పినా కూడా నమ్మరు. అందరికి కావాల్సింది ఏంటి? కంటికి ఏది కనిపిస్తుందో దాన్నే నమ్ముతారు. హల్లెలూయా. నేనైనా ఎవరమైనా. కానీ విశ్వాసములో ఉన్నవారు కంటితో చూడడం కాదండి. హల్లెలూయా. వాళ్ళు దేంతో చూస్తారు? ఆత్మతో చూస్తారు. అందుకే దేవుడు యేసు ఏమన్నాడు? నన్ను ఆరాధించే వారు దేంతో ఆరాధిస్తారు? చేతులెత్తి ఆరాధిస్తారు, శరీరంతో ఆరాధిస్తారు. ఏమన్నాడు? ఆత్మతోనూ సత్యముతోనూ ఆరాధిస్తారంట. హల్లెలూయా. థాంక్యూ లార్డ్. మనకేంటంటే శరీరము
లోకంలో బయట నీకు ఏం కనిపిస్తుందో అదే చూస్తుంది శరీరం. హల్లెలూయా. దాన్ని బట్టి రియాక్ట్ అవుతుంది అన్నమాట, రెస్పాండ్ అవుతుంది. కానీ ఆత్మ దేన్ని బట్టి రెస్పాండ్ అవుతుంది? కేవలం దేవుడిని బట్టి, దేవుడి మాటల్ని బట్టి రెస్పాండ్ అవుతుంది అన్నమాట. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. అయితే నేను మరి ఒకటేమో ఆశ, ఒక ఆదివారం సర్వీస్ అనేది ఆరంభం అవ్వాలి ఏదో ఒక సమయాన్ని. హల్లెలూయా. ఆరంభం అయితే ఇంకోటి శుక్రవారము మరి అక్కడ క్యాథలిక్ హాల్లో గౌతమ్ నగర్లో అక్కడ ఆరంభించి సంవత్సరం అవుతుంది. ఎవరికి ప్రమోట్ చేయలేదు, ఎవరిని ఆహ్వానించలేదు. ఇక వెళ్ళి అక్కడ చేస్తున్నాం అలా. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. నేను ప్రతిసారి అనుకునేవాడిని, ప్రభువా మరి ఇక్కడ ఏమి అభివృద్ధి లేదు. హల్లెలూయా. మరి ఎవరిని పిలవలేకపోతున్నాను, ఎవరు ఆహ్వానించలేకపోతున్నాను, అసలు ఇది అభివృద్ధి చెందట్లేదు, ఎందుకు నేను ఇక్కడ వెళ్ళాలంటే దేవుడు ఏమన్నాడంటే కొనసాగించు అన్నాడు. హల్లెలూయా. ఏంటంట? కొనసాగించు. సరే కొనసాగిస్తున్నాను. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. సంవత్సరం అయిపోయింది. థ్యాంక్ యూ లార్డ్. ఇంకోటి ఏంటో తెలుసా, అక్కడ హాల్కి ఎంత డబ్బులు కట్టాలో, హల్లెలూయా, ఆ హాల్కి ఎంత డబ్బులు కట్టాలో, థ్యాంక్ యూ లార్డ్, అక్కడ ఎక్కువ మంది రాకపోయినా వెళ్ళకపోయినా ఒక సహోదరుని దేవుడు పంపిస్తూ ఆ సహోదరి ఆ హాల్కి సంబంధించిన అమౌంట్ కట్టేస్తుంది అన్నమాట. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. ఆశ్చర్యమైంది ఏంటంటే మరి దేవుడు ఆ విధంగా ఆ సహాయాన్ని అందిస్తున్నాడు. థ్యాంక్ యూ లార్డ్, మైటీ హోలీ స్పిరిట్. సో కొనసాగిస్తున్నాను. సో అక్కడ అయిపోయింది, ఇక్కడ కూడా ఆరంభించిన తర్వాత ఇప్పుడు దేవుడు హృదయంలో బలంగా ఏం పెట్టాడంటే ఏం కావాలి, ఈ మల్కాజ్గిరి ప్రాంతంలోనే మనది ఏమవ్వాలి, పెద్ద సంఘంగా కావాలి. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. అంటే మరి ఆదివారపు సహవాసం కావాలన్నప్పుడు దేవుడు ఇచ్చాడు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. మరి నాకు ఒక వాహనం కావాలని దగ్గర 10 నెలల నుంచి ప్రయత్నం చేస్తున్నాను, ప్రయాసపడుతున్నాను, ఎన్నో రకరకాల ప్రయత్నాలు చేశాను. హల్లెలూయా. సో దేవుడితో నేను అన్నది ఏంటంటే ఈ సంవత్సరం అంటే వాహనం రాకుండా నా సంవత్సరం ముగించబడుతుందంటే ఆ వాహనాన్ని దేవుడు ఇచ్చాడు. హల్లెలూయా. అంటే అదేమైపోయింది, ఆత్మలో ఉన్నది ఎప్పుడైతే బలం పొందుకుందో, ఆత్మలో నేను వర్ధిల్లానో, ఆత్మలో వర్ధిల్లింది ఏమైపోయింది, బయటికి ప్రత్యక్షం అయిపోయింది. హల్లెలూయా. సో ఇప్పుడు ఆలోచన ఒకటే ఏంటంటే థ్యాంక్ యూ లార్డ్, మరి మల్కాజ్గిరిలోనే థ్యాంక్ యూ లార్డ్ మన పెద్ద సంఘం అవ్వాలి, పట్టణంలోనే ఈ హైదరాబాద్ పట్టణంలోనే మనది మరి పెద్ద సంఘంగా అవ్వాలి అనేది ఎక్కడుంది? హల్లెలూయా. హృదయంలో ఆత్మలో ఉన్నారు. థ్యాంక్ యూ లార్డ్, మైటీ హోలీ స్పిరిట్. నేను 2014, 15, 16 ఆ సమయంలో రాత్రి కూడా నిద్ర పట్టేది కదా, ఆలోచిస్తూ ఎట్లా ఆత్మను రక్షించాలి, వాళ్ళ ప్రాంతంలో ఎంతమంది ఉన్నారు, వాళ్ళను ఎలా రక్షిస్తే హల్లెలూయా, ఎలా వాళ్ళకి రీచ్ అవ్వాలని అక్కడ మీటింగ్స్ పెట్టారు. ఇక్కడ మీరు రకరకాలుగా ఆలోచించి రాసుకునేవాళ్ళు, ఇక్కడ ఇంతమంది ఉన్నారు, ఇక్కడ ఇంతమంది ఉన్నారు. హల్లెలూయా. హైదరాబాద్లో 1,20,00,000 మంది కంటే ఎక్కువ మంది ఉంటారు. హల్లెలూయా. మరి హైదరాబాద్లో ఉన్నది 150 మున్సిపల్ వార్డ్స్. ఆ మున్సిపల్ వార్డు, ఒక్క మున్సిపల్ వార్డు 50,000 మంది ఉంటారు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. ఇట్లా ఒక్కొక్క వార్డులో ఉన్న 50,000 మందిని మరి ఎట్లా వాళ్ళని రక్షణలో తీసుకొని రావాలి. అప్పుడు నేను నాసరంలో చేస్తున్నాను. హల్లెలూయా. అట్లా ఆలోచించుకునేవాళ్ళు, ఎన్ని కాలనీస్ ఉన్నాయి, ఏ ప్రాంతాలు ఉన్నాయి, ఎక్కడ పెట్టాలి, ఎక్కడ మాట్లాడుకోవాలి, ఎక్కడ పెడితే ఎలా వస్తారు, ఇలా రకరకాలుగా రాత్రంతా ఆలోచించేవాళ్ళు. హల్లెలూయా. వాళ్ళు పెద్ద హాల్లో పెట్టాలంటే ఎన్ని డబ్బులు కావాలి, థ్యాంక్ యూ జీసస్. ఇలా రకరకాలుగా మరి ఆలోచనలు అనేవి ఉండేవి. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. సరే మనం వాక్యంలో చూసుకొని మరలా ఇక్కడ చూద్దాం. థ్యాంక్ యూ జీసస్. అపోస్తుల కార్యములు 1వ అధ్యాయము. అపోస్తుల కార్యములు 1వ అధ్యాయము. అపోస్తుల కార్యములు 1వ అధ్యాయం. హల్లెలూయా. 8వ వచనం. అపోస్తుల కార్యములు 1వ అధ్యాయం 8వ వచనం. అయినను పరిశుద్ధాత్మ మీ మీదికి వచ్చినప్పుడు మీరు శక్తి నొందెదరు కనుక మీరు యెరూషలేములోను యూదయ సమరయ దేశములయంతటను భూదిగంతముల వరకును నాకు సాక్షులై ఉందురని వారితో చెప్పెను.
హల్లెలూయా. ఏంటంట? థ్యాంక్ యూ లార్డ్. పరిశుద్ధాత్మ మీ మీదికి వచ్చినప్పుడు వాళ్ళు ఏమవుతారంట? శక్తి పొందుకుంటారంట. ఆ శక్తి పొందుకోగానే ఏమవుతుందంట? కనుక మీరు యెరూషలేములోను యూదయ సమరయ దేశముల ఎంతటను భూదిగంతముల వరకును నాకు సాక్షులైందని వారితో చెప్పాను. హల్లెలూయా. ఆ పట్టణంలో సాక్షులు ఉంటారు. పట్టణం అంటే మనకి ఇప్పుడు హైదరాబాద్ పట్టణం అంటే 100 హల్లెలూయా. థాంక్యూలో 1,20,00,000 లేదా 1,30,00,000 ఎంతమంది ఉన్నారు. హల్లెలూయా. పట్టణంలో ఇండియాలో ఒక 130 కోట్ల మంది ఉన్నారు. హల్లెలూయా. థాంక్యూలో మరి ప్రపంచంలో అయితే 750 కోట్ల నుండి 800 కోట్ల వరకు మరి జనాభా ఉన్నారు. హల్లెలూయా. సో దేవుడు ఏమంటున్నాడు అంటే ఇక్కడ వారి పరిశుద్ధాత్మ శక్తిని పొందుకోగానే ఏమైపోతారంటే వాళ్ళు యూదయ సమరయ దేశంలో ఎంతటను భూది దిగంతముల వరకును నాకు సాక్షులైందని వారితో చెప్పాను. హల్లెలూయా. అందరూ పరిశుద్ధాత్మ శక్తిని పొందుకున్న వారికి దేవుడు ప్రపంచమంతా సువార్త ప్రకటించి అక్కడ సాక్షులుగా నిలబడే సామర్థ్యాన్ని దేవుడు ఇచ్చేశాడు. హల్లెలూయా. సో ప్రతి విశ్వాసి ఆత్మలో అది ఉండాలి. అందరండి ప్రతి విశ్వాసి ఆత్మలో అది ఉండాలి. ఏమని? అరే నేను నా బంధువులో చాలా మంది ఏమనుకుంటారంటే నా బంధువులు ఒక సాక్షిగా నేను ఉండాలి, నా స్నేహితులు ఒక సాక్షిగా ఉండాలి, నా కుటుంబంలో ఒక సాక్షిగా ఉండాలి, నా అన్నదమ్ముల్లో మరి నాకు ఒక సాక్ష్యం ఉండాలి అనుకుంటాం. అది దానికి సంతృప్తి పడిపోతాం, దానికి గొప్పగా అనుకుంటాం. హల్లెలూయా. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. కానీ మరి ఒక క్రైస్తవుడికి ఒక విశ్వాసికి ఎక్కడ వరకు సాక్షిగా ఉండే విధంగా దేవుడు చేశాడంట? అన్ని దేశాల్లో భూది దిగంతముల వరకు నువ్వు సాక్షిగా ఉండే శక్తిని సామర్థ్యాన్ని ఆ అభిషేకమును దేవుని ఆత్మను మనకిచ్చాడు. హల్లెలూయా. థ్యాంక్ యూ. సో నీ ఆత్మలోనేమో అది ఉంది, నీ స్థితి ఏమో మరి ఎలా ఉంది? హల్లెలూయా. నలుగురిలో కూడా ఒక సాక్ష్యం లేదు, కుటుంబీకులో సాక్ష్యం లేదు, బంధువుల్లో సాక్ష్యం లేదు, కానీ నీ ఆత్మలో ఏముంది? హల్లెలూయా. అందరండి నా బయట స్థితి ఏ విధంగా ఉన్నా నా ఆత్మలో భూది దిగంతముల వరకు నేను సాక్షిగా నిలబడు సామర్థ్యం నాకుంది. హల్లెలూయా. థాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. సో ఈ మధ్య ఏంటంటే నేను మరి పెద్ద సంఘం కావాలి అంటే ఏం చేయాలి, సువార్త ఎలా ప్రకటించాలి, ఆత్మల్లా రక్షించాలని ఆ వీడియోస్ కానీ ఆ వాక్యాలు కానీ ఆ సేవకులను కానీ మరి ఫాలో అవుతూ చూస్తున్నాను. సో నిన్న ఒక వీడియో చూశాను. నిన్న రాత్రికాల సమయంలో పాల్ యాంగిచో గారని, హల్లెలూయా, పాల్ యాంగిచో గారని మరి ప్రపంచంలోని పెద్ద సంఘం అనమాట. ఆయన 20 లక్షల మంది చర్చ్ మెంబర్స్. హల్లెలూయా. ప్రపంచంలో అతిపెద్ద సంఘము ఆయన. అయితే ఆయన ఇలానే మన సౌత్ కొరియాలో సేవ ఆరంభించాడు. సేవ ఆరంభించినప్పుడు ఒక 5 ఉన్నారు. హల్లెలూయా. థాంక్ యూ లార్డ్. సో 5 మంది ఉన్నప్పుడు ఆయన ఆత్మలో ఏమనుకున్నాడు? ఆ ఆత్మలో దేవుడి ఇచ్చిన దర్శనం ఏంటంటే, హల్లెలూయా, ఈ పట్టణంలోనే ఈ ప్రాంతంలోనే నా సంఘం పెద్దదవ్వాలి, నాకు ఒక 3,000 నా సంఘం కావాలి అని నేను అనుకున్నాడు. హల్లెలూయా. థాంక్ యూ లార్డ్. అక్కడ చూస్తే ఎంతమంది ఉన్నారు? 5 మంది. నేనేం చెప్పాడంటే నా హృదయంలో మాత్రం అది ఏమైపోయింది? బలంగా ఉండిపోయిందంట. నాకు 3,000 సంఘం కావాలంటే 3,000 సంఘం కావాలి. హల్లెలూయా. దానికోసం గంటలను ప్రార్థన చేసేవాడు. థ్యాంక్ యూ లార్డ్. సో ఆ ప్రార్థన చేసిన తర్వాత కొన్ని రోజులకు ఏమైపోయింది? హల్లెలూయా. థ్యాంక్ యూ లార్డ్. ఆ 3,000 సంఘంగా ఉందంట ఆయన. హల్లెలూయా. థ్యాంక్ యూ జీసస్ మైటీ హోలీ స్పిరిట్. థ్యాంక్ యూ లార్డ్. అందరూ మనం నమ్మేది మనిషిని కాదు, గొప్ప దేవుణ్ణి. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. సో ఇక్కడ మరి ఈ పేతురు, యోహాను లేదా ఆ శిష్యుల హృదయంలో ఏముంటుంది? వాళ్ళ హృదయంలో, వాళ్ళ ఆత్మలో ఏముంటుంది? గొప్పగా వరదిల్లడము లేదా అందరికి సాక్షులుగా ఉండడం. చూద్దాం వాళ్ళు ఇక్కడ ఏం చేస్తున్నారో అది చూసి మనము ముందుకెళ్దాం. హల్లెలూయా. అపోస్తలుల కార్యములు 3వ అధ్యాయం. సో వాళ్ళ ఆలోచన ఏమో అందరికి సాక్షులుగా ఉండాలి, 1000 మందిని మరి దేవుడు వైపు తిప్పాలి. కానీ వాళ్ళు ఏం చేస్తున్నారో చూద్దాం. అపోస్తలుల కార్యములు 3వ అధ్యాయము 1వ వచనం చూస్తే,
పగలు 3 గంటల ప్రార్థన కాలంలో పేతురును యోహానును దేవాలయంలోకి ఎక్కి వెళ్ళుచుండగా పుట్టినది మొదలుకొని కుంటివాడైన ఒక మనుష్యుడు మోసుకొని పోబడుచుండెను. వారు దేవాలయంలోనికి వెళ్ళు వారిని భిక్షమడుటకు కొందరు ప్రతి దినము వారిని శృంగారమును దేవాలయపు ద్వారములో వచ్చింది. పేతురును యోహానును దేవాలయంలో ప్రవేశింపబోనప్పుడు వాడు చూచి భిక్షమడుగగా పేతురును యోహానును వాడిని తేరి చూచి మా తట్టు చూడమని వాడు వారి వద్ద ఏమైనా దొరుకునని కనిపెట్టుచు వారి యొక్క లక్ష్యం ఉంచెను. అంతటా పేతురు, వెండి బంగారములు మా యొద్ద లేవు కానీ నాకు కలిగినది నీకు ఇచ్చుచున్నాను, నజరేయుడైన యేసుక్రీస్తు నామమున నడుమని చెప్పి వాని కుడి చెయ్యి పట్టుకొని లేవనెత్తాడు. వెంటనే వాని పాదములను చీలమండలను బలము పొందెను. వాడు దిగ్గున లేచి నడిచెను. నడుచుచు గంతులు వేచు దేవుని స్తుతించుచు వారితో కూడా దేవాలయంలోనికి వెళ్ళెను. వాడు నడుచుచు దేవుని స్తుతించుట ప్రజలందరూ చూసి శృంగారమును దేవాలయం ద్వారం వద్ద భిక్షము కొరకు కూర్చుండిన వాడు వీడే అని గుర్తెరిగి వానికి జరిగిన దానిని చూసి విస్మయముతో నిండి పరవశులైంది. వాడు పేతురును యోహానును పట్టుకొని ఉండగా ప్రజలందరూ విస్మయం ఉంది. సొలొమోను తన మంటపములో ఉన్న వారి యొద్దకు గుంపుగా పరుగెత్తి వచ్చేది. హల్లెలూయా. వాళ్ళు మాట్లాడింది ఎంతమందితో? ఒక్క వ్యక్తితో. ఇక్కడ ఏముంది? 2వ వచనం, పుట్టిన మొదలుకొని కుంటివాడైన ఒక మనుషుడు. హల్లెలూయా. పేతురు యోహాను ఇద్దరు కలిసి మాట్లాడేది ఎంతమందితో? ఒక వ్యక్తితో. స్వస్థపరిచింది ఎంతమందిని? ఒక వ్యక్తిని. కానీ ఇక్కడ వచ్చింది ఎంతమంది వాళ్ళ దగ్గరికి? వాడు పేతురును యోహాను పట్టుకొని ఉండగా ప్రజలందరూ విస్మయం ఉంది. సొలొమోను మంటపంలో ఉన్న వారి యొద్దకు గుంపుగా పరుగెత్తుకొని వచ్చింది. ఇదేంటి? మాట్లాడేది ఒక వ్యక్తితో అయితే, స్వస్థపరిచింది ఒక వ్యక్తితో అయితే, గుంపెందుకు పరిగెత్తుకొని వచ్చారు? హల్లెలూయా. థ్యాంక్ యూ లార్డ్. సో ఎవరితో మాట్లాడితే వాళ్ళే రావాలి కదా, ఎవరిని పిలిస్తే వాళ్ళే రావాలి కదా. ఈ గుంపు ఎలా అక్కడ రాగలిగింది? హల్లెలూయా. ఏంటి? వీళ్ళు స్వస్థపరిచేది ఒక వ్యక్తినైనా వీళ్ళ హృదయంలో ఏముంది? మేము మరి బూది దిగంతో వరకు ఏమవుతాము? సాక్షులు అవుతాము. విస్తారమైన జనానికి ఏం కావాలి? సాక్షులు అవ్వాలి. హల్లెలూయా. అందరండి. 1000 మందిని రక్షించడానికి 1000 అద్భుతాలు అవసరం లేదు, ఒక్క అద్భుతం చాలు. హల్లెలూయా. ఏంటంట? 1000 మందిని రక్షించడానికి ఒక్కొక్కరిని పట్టుకునే వారికి ఒక్కొక్కరు ప్రార్థన చేసి ఒక్కొక్కరికి వాళ్ళకి మేలు చేయడం కాదు. ఒక్కడికి మేలు జరిగితే ఏమైపోయిందంట? 1000 మంది పరుగెత్తుకొని వచ్చారంట. హల్లెలూయా. థ్యాంక్ యూ. అందరండి. ఈ సంఘంలో కూడా 1000 మంది రావడానికి దేవుడు ఒక అద్భుతం చేయబోతున్నాడు. హల్లెలూయా. ఇందులో ఒకే ఒక అద్భుతము ఎంతమంది తీసుకొచ్చిందట? 1000 మంది విస్మయం మంది పరుగెత్తుకొని వచ్చారంట. ఇందులో సో మనం ఏ స్థితిలో ఉన్నా, ఏ పరిస్థితిలో ఉన్నా, మన ఆత్మలో మాత్రం ఏముండాలి? దేవుడు ఏ బలమైనది పెట్టాడో ఆ బలమైనదే ఉండాలి ఆటోమేటిక్గా. హల్లెలూయా. నువ్వు చిన్న పని చేసినా, తక్కువ పని చేసినా, ఏం పని చేసినా, ఏది నీ ఆత్మలో ఉందో అది వర్ధిల్లగానే నువ్వు చిన్న పనిలో ఉన్నా ఏమైపోతావు? గొప్ప స్థితికి వెళ్ళిపోతావు. హల్లెలూయా. అందరు నా సమస్య నా ముందున్న స్థితిని బట్టి సమస్య కాదు, కానీ ఏ సమస్య నాది? ఆత్మలో నువ్వు వర్ధిల్లకపోవడమే నీ సమస్య. ఆత్మలో నువ్వు దాన్ని నీ ఆలోచన పెంపొందించుకోకపోవడమే నీ సమస్య. ఆత్మలో దేవుడైతే ఒక వాగ్దానం ఇస్తాడో ఆ వాగ్దానం నింపుకోకపోవడమే నీ సమస్య. నీ సమస్య అరే నాకు 2 ఉన్నారు, నాకు 4 ఉన్నారు, నాకు 10,000 వస్తున్నాయి, నాకు 20,000 వస్తున్నాయి, నా ఇల్లు చిన్నగా ఉంది, అరే నా భార్య సహకరించట్లేదు, నా భర్త సహకరించట్లేదు, నా కుటుంబం అది, నా కుటుంబం ఇది, నాకు బ్యాక్గ్రౌండ్ లేదు, నాకు తాత ముత్తాతల ఆస్తులు లేవు, ఏమీ అవసరం లేదు. హల్లెలూయా. నీకు కావాల్సింది ఆత్మలో నువ్వు వర్ధిల్లితే అన్ని విషయాలు నువ్వు వర్ధిల్లుతావు. ఆత్మలో నువ్వు బలం పొందుకుంటే అన్ని విషయాల్లో బలం పొందుకుంటావు. ఆత్మలో నువ్వు నిర్ణయించుకుంటే బయట నిర్ణయం ఏమైపోతుంది? సఫలమైపోతుంది. వీరు ఆత్మలో ఏం నిర్ణయించుకున్నారు? మేము సర్వలోకానికి సువార్త ప్రకటించాలి, అందరికి సాక్షులుగా ఉండాలి అనగానే ఏమైపోయారు వాళ్ళు? ఒకటి సాక్షిగా ఉండడం కాదు, కొన్ని 1000 మందికి సాక్షులుగా ఉండిపోయారు. హల్లెలూయా. థాంక్యూ జీసస్ మైటీ హోలీ స్పిరిట్.
చూద్దాం 2,000 మంది అక్కడ ఆకర్షించబడి రక్షణలోకి వచ్చారు. జరిగింది ఎన్ని అద్భుతాలు? ఒకటి అద్భుతం. ఒక కుంటివాడు లేచి నిలబడ్డాడు, ఒక కుంటివాడు లేచి నడిచాడు. ఒక అడుక్కుంటూ మరి బాల్యం నుండే గర్భం నుండే కుంటివాడిగా ఉన్నవే ఒక వ్యక్తిని వీరు లేపి స్వస్థపరిచి నడిపించినందుకు ఎన్ని వేల మంది రక్షణలోకి వచ్చారు. చూద్దాం అపోస్తుల కార్యములు 4వ అధ్యాయము. అపోస్తుల కార్యములు 4వ అధ్యాయము. హల్లెలూయా, థాంక్ యూ జీసస్. 4వ వచనం, అపోస్తుల కార్యం 4వ అధ్యాయం 4వ వచనం చూస్తే హల్లెలూయా. సో అపోస్తుల కార్యము 4వ అధ్యాయం 4వ వచనం చూస్తే వాక్యం విన్న వారిలో అనేకులు నమ్మిరి, వారిలో పురుషుల సంఖ్య ఇంచుమించు 5,000 ఆయను. హల్లెలూయా. ఏంటంట? పురుషుల సంఖ్య ఎంత అయింది? 5,000 మంది. వీళ్ళు ఒక సువార్త ప్రకటించలేదు, ఒక వాక్యాన్ని బోధించలేదు, యేసుప్రభు నమ్మకం అని చెప్పలేదు. హల్లెలూయా. వీళ్ళు ఏం మాట్లాడారో చూద్దాం. అంతటా పేతురు 3వ అధ్యాయం 6వ వచనం అపోస్తలుల కార్యం. అంతటా పేతురు, వెండి బంగారములు మా యొద్ద లేవు కానీ నాకు కలిగినదే నీకు ఇచ్చుచున్నాను. నజరేయుడైన యేసు క్రీస్తు నామమున నడుమని చెప్పి వాని కుడి చేయి పట్టుకొని లేవనెత్తను. వెంటనే వాని పాదములు చీలమండలు బలం పొందెను. వాడు దిగ్గున లేచి నిలిచి నడిచెను. హల్లెలూయా. ఏం చేశారంట? పట్టుకొని యేసు నామమున లే అనగానే వాడి చీలమండలు ఏమైపోయాయంట? పెద్దగా మారిపోయి వాడు దిగ్గున లేచి నడవడం ప్రారంభించాడు. హల్లెలూయా, థాంక్ యూ జీసస్ మైటీ హోలీ స్పిరిట్. అందరూ నీ కంటికి ఏది బలహీనంగా కనిపిస్తుందో దాన్ని ఏం చేయాలి? మనము బలపరచాలి. హల్లెలూయా. నీ కంటికి నువ్వే బలహీనంగా కనిపిస్తున్నావా? నీ కంటికి నీ ఉద్యోగం బలహీనంగా కనిపిస్తుందా? నీ కంటికి నీ వ్యాపారం కనిపిస్తుందా? బలహీనంగా కనిపిస్తుందా? నీ కంటికి నీ కుటుంబం బలహీనంగా కనిపిస్తుందా? నీ కంటికి నీ ఆదాయము బలహీనంగా కనిపిస్తుందా? దాన్ని ఏం చేయాలంట? యేసు నామమున పలికి ఆ ఉద్యోగమును, సామాన్యంగా ఉన్న ఉద్యోగమును నీ దృష్టిలో అదే విధంగా ఉంది, బలహీనంగా ఉంది, కుంటితనముతో ఉంది, లేదా అనారోగ్యముతో ఉంది, లేదా తక్కువగా ఉంది, హీనంగా ఉంది, అవమానకరంగా ఉంది. దాన్ని ఏం చేయాలంట? యేసు నామములో దాన్ని బలపరిస్తే 1,000 మంది ఆకర్షిస్తామంట. హల్లెలూయా. వాళ్ళ కంటికి కనిపించిన ఒక బలహీనుని బలపరిస్తే 1,000 మంది ఏమైపోయారంట? రక్షణలోకి వచ్చారంట. హల్లెలూయా, థాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. నీ కంటికి నువ్వే ఏం కనిపించవచ్చు? బలహీనంగా కనిపించు. నా స్థితి ఇంత ఘోరంగా మారిపోయింది, నా స్థితి ఇంత బలహీనంగా మారిపోయింది, ఇంత ఘోరంగా నేను ఉండాల్సిన అవసరమా అని కనిపించవచ్చు. హల్లెలూయా. కానీ మనకు ఒక నామం ఉంది. ఏ నామము? యేసు నామం. మన కొరకు ఒక రక్షకుడు ఉన్నాడు. ఎవరైనా? యేసు ప్రభు. మన కొరకు ఒక దేవుడే మరణించాడు. ఎవరైనా? యేసు ప్రభు. ఆయన అంటున్నాడు ఏమని? నీవు నీ ఇంట్లో సాక్ష్యం లేకపోవచ్చు, నీ బంధువులో సాక్ష్యం లేకపోవచ్చు, కానీ దేవుడు ఏమంటున్నాడు? నేను ఎంత గొప్ప సాక్షిగా చేశాను, నేను ప్రపంచం అంతా నువ్వు సాక్షిగా ఉండాల్సిందే. హల్లెలూయా. నువ్వు 1,000 మందిని ఆకర్షించుకోవాల్సిందే, లక్షల మందిని ఆకర్షించుకోవాల్సిందే. ఏ దేశానికి వెళ్ళినా గొప్ప సాక్ష్యము నీ జీవితం పట్ల ఉండాల్సిందే. హల్లెలూయా. అందరం ఈ రోజు నుండి ఇక సామాన్య స్థితి నాకొద్దు, బలహీనమైన స్థితి నాకొద్దు, భయపడుతూ, నిరాశపడుతూ, వేదన గురవుతూ, శోధన గురు అయ్యే స్థితి నాకొద్దు. నాకు ఏ స్థితి కావాలి? గొప్పగా వెళ్ళే స్థితి కావాలి. హల్లెలూయా, థాంక్ యూ జీసస్ మైటీ హోలీ స్పిరిట్. థాంక్ యూ లార్డ్, థాంక్ యూ జీసస్. హల్లెలూయా. సో మనము లేచినప్పుడు ప్రార్థన చేసుకుందాం. థాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. థాంక్ యూ లార్డ్. సో 2 నిమిషాలు దేవుడిని అడుగుదాం. నాకు ప్రభువా, నా జీవితంలో నేనేం అవ్వాలో నాకు బయలుపరచని 2 నిమిషాలు. హల్లెలూయా. కళ్ళు మూసుకొని అడుగుదాం. సో నేను ప్రవచిస్తాను ఒక్కొక్కరి మీద. హల్లెలూయా, థాంక్ యూ లార్డ్. సో దేవుడు ఏ ప్రవచనం ఇస్తాడో ఆ ప్రవచనాన్ని ఆత్మలో ఏం చేసుకోవాలి? బలపరచుకోవాలి. కాపాలా హస్తంగా
ప్రభాస్టాకురా ప్రభా నిశ్చయంగా ఇదిగో సంఘం పట్ల ప్రభావ మీరే బయలుపరచండి. పోయిన వారం బయలుపరచడం ఏంటంటే ఇదిగో వేల సంఘంగా ఈ సంఘాన్ని మార్చబోతున్నాను. సువార్త సభలు ప్రభా పెట్టడం ద్వారా అక్కడ అద్భుతాలు చేసి ఆశ్చర్యకార్యాలు చేసి విస్తారమైన జనములు తీసుకొని రాబోతుందని చెప్పిన దేవా, గొప్ప కార్యములు చేస్తున్నని చెప్పిన దేవా, నిశ్చయముగా ప్రభా ఆశ్చర్య కార్యములు, గొప్ప కార్యములు, మా కార్యములు జరిగింపజేయబోతున్నందుకు మీకు వందనాలు. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ. ఇక్కడ ఉన్న ప్రతి ఒక్కరిని దర్శించండి. మీ జీవితాల్లో ప్రభావ ఆత్మ ద్వారా బయలుపరచండి. మీ స్థితి ఏంటి, మీ పరిస్థితి ఏంటి, మరి ప్రభావ మీరు ఏ విధంగా వర్ధలింపజేయబోతున్నారు, ఏ విధంగా ఆశ్రయించబోతున్నారు, ఏ విధంగా దీవించబోతున్నాం ప్రభావ నీకు ఇస్తుంది. నేను జీసస్ క్రైస్ట్ మైటీ నేమ్ ప్రే. ఆమేన్. హల్లెలూయా. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. రహస్యాచు కారాబాల రహస్య క్రే బెలే రహస్టే కేరే బెలే రహస్టే కేరే బెలే రహస్టే ప్రహస్త పురా బల రహస్టే కేరే బెలే రహస్టే. హల్లెలూయా. కళ్ళు తెరవడం అందరు కళ్ళు నిలబడి అక్కడ నిలబడు. హల్లెలూయా. సో నీ పక్కన ఏంటంటే ఒక దేవదూత దేవుడు చూపిస్తున్నాడు. హల్లెలూయా. అంటే ఒక మెట్టు ఎక్కువ ఎక్కాలన్న ఆలోచనతో ఉన్నావు కానీ అల్లు ఆలోచిస్తున్నావు కానీ దాన్ని ఏం చేయలేకపోతున్నావు అంటే ఎక్కలేకపోతున్నావు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. ఒక మెట్టు ఎక్కువ ఎక్కాలి లేదా నీ జీవితంలో ఒక ఎక్కువ స్థితిని చూడాలి హల్లెలూయా అన్న ఆలోచనతో దర్శన దేవుడు చూపిస్తున్నాడు. అంటే నువ్వు ఇట్లా కాలు లేపావు కానీ ఏదైతే ఎక్కువ అనుకుంటున్నావో ఆ అడుగు వేయట్లేదను ప్రహాస్టాకుడా బలస్తే అది ఎలా వేయాలో కూడా అర్థం కానీ మన పరిస్థితిలో ఉన్నాం. థ్యాంక్ యూ లార్డ్. కానీ దేవుడు మరి ఈ నెలలోనే, ఇది ఇంకా ఆఖరి నెల, థ్యాంక్ యూ లార్డ్, సారీ ఆఖరి మంత్ ఎండింగ్, కానీ ఈ రోజు నుండే దేవుడు నీకు నువ్వు కొద్దిగా ఉన్నత స్థితికి వెళ్ళే విధంగా అవకాశాన్ని ఇవ్వబోతున్నాడు. హల్లెలూయా. కాపల రహస్ట కూడా లేబెహస్టేకేలేబె జరహస్ట కూడా బల రహస్ట. మరి నీ ప్రార్థన స్థితిని కూడా దేవుడు మార్చబోతున్నాడు. సో ఇంతవరకు నువ్వు ఏదైతే ప్రార్థిస్తూ వచ్చావో దానికంటే అధికంగా ప్రార్థించే విధంగా దేవుడిని స్థితిని మార్చబోతున్నాడు. రహస్ట కూడా బల రహస్ట. ఈ సంవత్సరంలో ఖచ్చితంగా నీ జీవితంలో మరి నీ కుటుంబంలో నువ్వు గొప్పగా స్థిరపరచబడబోతున్నాడు. హల్లెలూయా. నీకు మరి కెరీర్ పరంగా ఒక సెటిల్మెంట్ నేను ఇవ్వబోతున్నాను. థ్యాంక్ యూ జీసస్. థ్యాంక్ యూ లార్డ్. ప్రహాసాకురా బల రహస్తే కేరే బెలే రహస్తే ప్రహాస్టాకురా బల రహస్తే కేరే బె. మరి నీ జీవితంలో హల్లెలూయా, నీ జీవితంలో థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్ ఒక గొప్ప అవకాశాన్ని థ్యాంక్ యూ లార్డ్ ఒక 2 సంవత్సరాలు దేవుడు ఇవ్వబోతున్నాడు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. అంటే నీ కుటుంబం ఊహించని అవకాశం, మరి నీ జీవితంలో అది రాని అవకాశాన్ని దేవుడిచ్చి హల్లెలూయా మరి నీ జీవితాన్ని నీ కుటుంబ పరిస్థితిని గొప్పగా ఒక 2 సంవత్సరాలు దేవుడు అవకాశం ఇచ్చి మార్చబోతున్నాడు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. మరొక దేవుడు ఏం చెప్పిస్తాడే, నువ్వు అవకాశం ఏంటంటే నువ్వు విదేశాల్లో చదువుకునే కృపను దేవుడు ఇవ్వబోతున్నాడు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. రాబలహస్టే కేరే బెలే రెగెసెంటే రబలహస్ట కూడా జెదే గేరే బెహస్టే కేరే బెలే రెహస్తే ప్రహస్తా పురాబా ప్రభాష్ట. అంటే ఎన్నో తలంపులు నీకు రావచ్చు, నీ కుటుంబానికి ఎన్నో ఆలోచనలు రావచ్చు, నీ కెరీర్ పట్ల, నీ చదువు పట్ల. కానీ దేవుడు ఏది నీ జీవితంలో నిర్ణయించాడో అదే నీ జీవితంలో నెరవేరుస్తాడు. హల్లెలూయా. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. థ్యాంక్ యూ లార్డ్. ఒక మన వైద్యురాలిగా దేవుడు మనల్ని స్థిరపరుస్తాను అంటున్నాడు. పలా రాష్ట్ర కరాబా మరి దానికి లక్షల ధనం కావాలి, విస్తారణ ధనం కావాలి. హల్లెలూయా. థ్యాంక్ యూ లార్డ్. కానీ దేవుడు ఆ సహాయాన్ని అందించి మరి నిన్ను ఆ వైద్యురాలుగా స్థిరపరుస్తాను అంటున్నాడు. థ్యాంక్ యూ జీసస్. ప్రహాసాటుక లేబెహస్టే కేరేబె రబల రాష్ట్ర కూడా బల రాష్ట్ర లేబెహస్టే. అంటే నీకు ఒక మరి ఆ వైద్యురాలుగా ప్రభుత్వ ఉద్యోగం పొందుకోబోతున్నాడు. హల్లెలూయా. ఒక గవర్నమెంట్ డాక్టర్గా దేవుడు స్థిరపరుస్తున్నాడు. థ్యాంక్ యూ లార్డ్ మైటీ హోలీ స్పిరిట్. క్రాపల రాష్ట్ర కూడా బల రాష్ట్ర కేరే బెలే రెగెసెంటే. థ్యాంక్ యూ లార్డ్. థ్యాంక్ యూ జీసస్ మైటీ హోలీ స్పిరిట్. ప్రహాసాటుక అంటే ఒక్కొక్క రోజు ఒక్కొక్క విధమైన నీకు బాధగానే ఉంది కానీ అది సంపూర్ణమైన సంతృప్తి లేదంటున్నట్టు. నిన్నైనా మొన్నైనా ఎప్పుడైనా సరే బాధపడే పరిస్థితే కానీ ఆనందపడే సంతృప్తి అధికంగా లేదంటున్నాడు. ప్రహాసాటు కరాబా లేబెహస్టే కేరే బెలే రెగెసెంటే. ఏ వ్యాపారంలో ఉన్నావో, ఏ పనిలో ఉన్నావో
దాంట్లో నేను గొప్ప మలుపులు తీసుకొని రాబోతున్నాను. హల్లెలూయా, థ్యాంక్ యూ లార్డ్. మరి నీ చిన్న షాప్లో ఉన్నది పెద్ద ఫ్యాక్టరీగా మారబోతున్నాను. థ్యాంక్ యూ లార్డ్. సో దాని ఆ ఫ్యాక్టరీకి అనుగుణంగా నీళ్ళు సిద్ధపరచుకో, అలాంటి స్థలాన్ని సిద్ధపరచుకో, అలాంటి ఏర్పాట్లు చేసుకో, అలాంటివి కనుక్కో. ఏ వ్యాపారంలో నువ్వు, ఏ పనిలో నువ్వు వరదలని అనుకుంటున్నావు, అదే పనిలో నేను గొప్పగా నేను వరదలింప చేయబోతున్నాను. హోలీ స్పిరిట్ ప్రభావ నీకే స్తోత్రాలు. నీతో చెప్పిన ప్రవచనాన్ని బట్టి, ప్రతి వాక్కుని బట్టి నీకు వందనాలు. ఐ డిక్లేర్ ఫ్రీడమ్, ఐ డిక్లేర్ ఫ్రీడమ్ లో ఇక్కడ ప్రతి ఒక్కరు దర్శించండి. ఎవరి శరీరంలో ఏ అనారోగ్యాలు, బలహీనతలు, ఏ అస్వస్థతలు ప్రభావ వారి కుటుంబాల్లో, కళ్ళలో కానీ, గుర్తులో కానీ, ఛాతలో కానీ, కడుపులో కానీ, నడుములో కానీ, ఏ షుగర్ కానీ, బీపీ కానీ ఏమీ లేకుండా ఐ డిక్లేర్ ఫ్రీడమ్, ఐ డిక్లేర్ పీస్ ఇన్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్ ఆఫ్ నాజరేత్. అదేవిధంగా ప్రభావ అప్పులు కొట్టివేస్తున్నాను, ఆర్థిక సమస్యలు కొట్టివేస్తున్నాను, లోన్స్ని కొట్టివేస్తున్నాను. ప్రభావ ఎవరెవరికి ఏ డబ్బు కావాలో, వరదలు కట్టుకోవడానికి కానీ, ఈఎంఐస్ కట్టుకోవడానికి ఏ డబ్బులు కావాలో ప్రభావ సమకూర్చబడను కాక, త్వరగా అప్పులని తీరిపోవడం కాక, ఎవరు వడ్డీలు ప్రభావ కట్టకుండా. థ్యాంక్ యూ లార్డ్. బ్లెస్ దెమ్. ఐ క్యాన్సల్ దోస్ ఇంట్రెస్ట్ ఇన్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్ ఆఫ్ నాజరేత్ లార్డ్. అవును దేవా, మరి సంఘం పట్ల నువ్వు మరి మాకు ఒక ఆలోచన ఇచ్చావు తండ్రి. సువార్త సభలు పెట్టుమని మల్కాజ్గిరిలో ప్రభావ మాకు విశాలమైన హాల్ దొరికి మరి వేలు అకామిడేట్ చేసే మన హాల్ మాకు తక్కువగా దొరకడానికి సహాయం చేయండి. ఆ ఏర్పాట్లు ప్రభావ చేయడానికి మేము మరి మొదట ప్రార్థన చేద్దాం అనుకుంటాం, గ్రూప్ ప్రేయర్ చేద్దాం అనుకుంటున్నాము దేవా. కాబట్టి ప్రభావ మరి రేపటి నుండా లేదా ఫస్ట్ నుండే ప్రభావ అది ఆరంభించి మరి ఆ 15 రోజులు, థ్యాంక్ యూ లార్డ్, ఆ 15 రోజులు మరి 16, 17, 18 కూడా ఆ ప్రార్థనలోనే కొనసాగి ఆ మీటింగ్ మరి విస్తారమైన వేల మంది ప్రభావ యేసయ్య ఆ మీటింగ్ సమకూర్చబడి పోగై నిశ్చయముగా. థ్యాంక్ యూ లార్డ్. అవును యేసయ్య, మరి సంఘము గొప్ప సంఘంగా మారుస్తుంది పోన్నాడు. నా హృదయంలో ఏదైతే పెట్టావో, ఏ దర్శనం పెట్టావో ఆ దర్శనం నెరవేరుస్తుంది పోన్నాడు. మల్కాదులు ఆటంకాలు, ఏ శోధన వ్యతిరేకతలు రాకుండా గొప్ప సంఘాన్ని స్థిరపరుస్తుంది, వేల సంఘాన్ని స్థిరపరుస్తుంది పోతున్నాడు. దానికి కావాల్సిన ధనము విడుదల కాక, దానికి కావాల్సిన మనుషులు దొరుకుతురు కాక, దానికి కావాల్సిన సహకారము కాక ప్రభా ఎక్కడ ఏ విధమైన ఇబ్బంది అభ్యంతరం కలగకుండా అన్ని విధాలుగా సమాధానం కలుగుతుంది కాక. మళ్ళా తిరిగి వచ్చే వారం వరకు దీవించి ఆశీర్వదించండి. అందరూ యేసుక్రీస్తులో ప్రార్థిస్తున్నాము తండ్రి. థ్యాంక్ యూ. నెక్స్ట్ వీక్ కలుద్దామా. సో అయితే ఏంటంటే మనము మన ఫస్ట్ నుండి అంటే 16, 17, 18 ఫిబ్రవరిలో మల్కాజ్గిరిలో ఒక హాల్ తీసుకొని 3000 కెపాసిటీ లేదా 4000 కెపాసిటీది తీసుకొని 3 రోజులు సువార్త సభలు పెట్టాలనేది ఆలోచన ఉంది. సో దాని కొరకు ఫస్ట్ నుండి 10 గంటల నుండి 1 గంటల వరకు మరి ప్రార్థన చేయాలన్న ఆలోచన ఉంది. హల్లెలూయా. మరి ఈ హాలా లేదా అక్కడ క్యాథలిక్ హాల్ ఉంటుంది. సో ఏది అనుకూలంగా ఉంటే దాంట్లో ప్రార్థన చేయాలని ఉంది. హల్లెలూయా. సో దాని తర్వాత మనము అంటే ప్రార్థన ఆరంభించి దాని తర్వాత సంబంధం ఏర్పాటు చేసుకోవాలి. కాబట్టి వీలైన వారు కొద్ది సమయమైన ఆ ప్రార్థనలో పాల్గొనవలసిన. హల్లెలూయా. థ్యాంక్ యూ.